숙면을 취하는데 큰 도움을 주는 음식. 첫 번째, 깻잎입니다. 깻잎은 신경을 이완시키고 안정감을 주는데 도움을 주는 마그네슘 등이 다량 들어있어 날카로워진 신경을 편안하게 해주어 숙면을 취하는데 도움을 주기 때문입니다. 두 번째, 상추입니다. 숙면을 취하는데 크게 도움이 되는 락토카리움이라는 성분이 들어있어 더 빠르게 더 깊은 잠을 잘 수 있기 때문입니다. 세 번째, 호박씨입니다. 신경을 안정시키는 역할을 하는 마그네슘이 다량으로 들어있어 숙면을 취하는데 크게 도움을 주기 때문입니다. 네 번째, 아몬드입니다. 아몬드에는 우리가 잠을 잘 수 있게 도와주는 멜라토닌 호르몬의 원료로 쓰이는 트리토판이 풍부하게 들어있어 숙면을 취하는데 도움을 주기 때문입니다. 네 번째, 캐모마일 차입니다. 캐모마일은 진정 효과는 물론 멜라토닌 성분이 들어있어 편안하게 잠을 자는데 도움을 주기 때문입니다. 구독, 좋아요, 행복하고 건강한 삶을 위한 지혜와 팁.